Oni itu pulau Loki Boria, Sungai Diapad. Hello guys, welcome back to my YouTube channel. Aji goisu piknik khabo. Asolote piknik khua tu plan nasil amar. To hothat hoi gol. To dunia nijora dekhibo khilot pani ahi thaka sai thako. Itia rastar dunia ka goisu. Enekoi rasta yate sai lok mati rasta. Te gari ana para jae aro apunaluke jodi piknik khua plan bhabe tetia apunaluke ahibo pare ki khundor poribekhor majot asu saok Sailok pare sailok ki dhuniya pura ki dhuniya sailok to itia Back sec, hoilo tat jae, sailok ki dunia ke waise tat back kini hoilo. To sailok yate dunia ko apuna loke bohi ke khao pare. To apuna loke yate khana khabo hibo pare. Aro khana khabo loi dunia bahore bono ase yate pura back hoilo tia. তো এটা আপোনালোকে বাহিৰলৈ গলে মাস্ক পৰিধান কৰি উলাই যাব আৰু বাহিৰৰ পৰা যেতিয়া ঘৰত আহিব তেতিয়া হাত দুখন ধুব সেনিটাইজার কৰিব পাৰ পাৰিলে আপোনালোকে কাপোৰ কানি ঘৰৰ ভিতৰত নুকুমাব গাধুকে ঘৰৰ ভিতৰত সোমাব তো এতিয়া কোভিড টাইম আমি পিকনিক খোৱা প্লেন নাছিল কিন্তু বহুত দিনৰ পৰা ভাবি আছিলোঁ আমাৰ আজি আহিছো 8 জন তো গুটেখিনি এখন গাওরে কব পারি মানে আমি দুনখিনিত খাবইছো এখিনি লোকাল জায়গায় হয় তো কোভিড পয়মান চান্স নাই এই কারণে আমি পিকনিক খাটো প্ল্যান করিলো তো এজন সাও নাম তো কইডিয়া সরস হ্যালো গাইস মিন মাই রয় হিয়ার কি তো নাম নো কই লাস্ট ক্লাস করে মানে Hi, my name is KK. Kong kong boleh hoi bo para ro. KK, KK. Are jan mon. Tanjoy manu hoi. Tanjoy manu hoi. Samal. Are ki kese? Moza. Jolo kia. Hai, ami ba kati bole jao dia. To aji ami sungat pura phat aru koni apunalok dekhai asu baro ki ki dhorone bonao to pura ultimate moja laibo baro apunalok dekhai asu sunga ki dhorone bonai ami tia sunga katibolai goisu mane ba tia sunga katibolai goisu to eta sai lok ba katibo goise logote moyo jam ba katibo goisu e sai lok ba ba katilom ba edal katilu Selok ba sunga kita tolot gue su pahari kul dil kabo tu dia hit bo ya te pahari kul dil buhuk bazai ada selok ya kiko gontora itu gontora moza lagi koi khai sabaru kuno khai moza selok gontora tu thake ini sina
ya sauk bahor sunga yate ami saul aru koni dike kham to ki dhorone bonai koi thaku sai thako vlog itu sunga tu misnoke kata goise ya bhitorote saul dim amar khana tu ki kese sai lok ya se saul saul ya se saul aru ase আৰু আছে ইয়া কনি কনি ফুলতা আছে আমি আজন মানু দুদৰতাকে পৰিব আৰু আছে পাপৰ মজা পুৰি মাৰু খাম আৰু ইবলাকে চাইলক এটো পিয়াস জলকিয়া কলদিলটো বাৰু ইয়াতে পালো তুই মানে খৰু খৰা পিকনিক এতে সুঙাউল আছে এটা দুটা তিনটা চাৰিটা পাঁচটা পুরা পাঁচটা সুঙা ওলাছে আর ইফালে দুটা সুঙা কাটি আছে জরলাং বলি কয় দে বিকাশ অলপ কিবা কই দিয়া আমি বর্তমান এই চাউলটো ইয়াতে ভরাম তাতে আমি ভাত বনাম দা চাওক সুঙাত চাউল ভরাই দিছে পুরা কথা নকম বাৰু আমাৰ পুরা এতে এতিয়া সুঙা সুয়ত পুরা হৈ আছে আৰু পাপৰ গৰম হৈছে এটা তলক এটা এই গুল যে ও ও ভাই সাহাব দেখলো বাহা সুঙাৰ ভাত এইটো চাই লওক পুরা পাপড় পুরা কাম চলি আছে পাপড় আর এইটো চাই লওক ইয়া মই পাপড় ললু পুরা বঢ়িয়া আর ফেলে সুঙার ভাত মজা বঢ়িয়া চাই লওক এইটো চুঙাৰ ভাত আৰু এইটো আঙাঠাত এঙাৰত পুৰা পাপৰ তো চাব পাৰে আৰু ইয়াতে বা কণীটো হৈ আছে অলপ কি বঢ়িয়া চুঙাত দিয়া ভাত ইফালে পাপৰ কণী পিয়াজ পুৰা আল্টিমেট চাই লওক এইটো বঢ়িয়া তো এতিয়া ভাত খাই হ'ল ই হয় এখনো চাফা কৰিলোঁ আৰু পাতবিলাক ইফালে পেলাই দিছোঁ তো ভিডিঅ'টো ইমানতে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম নতুন এটা ভিডিঅ'ৰ লগত টিল দেন টাটা বাই বাই এতিয়া আপোনালোকে বাহিৰলৈ গ'লে মাস্ক পিন্ধিব আৰু